కు స్వాగతం. పెట్టుబడులకు స్వర్గధామం తెలంగాణ అని తెలంగాణ ఐటీ పరిశ్రమలు పురపాలక శాఖ మంత్రి కల్వకుంట్ల తారక రామారావు అన్నారు. థాయిలాండ్ తో భారత్ కు చాలా దగ్గర సంబంధాలు ఉన్నాయని రాష్ట్ర మంత్రి కేటీఆర్ తెలిపారు. ఇవాళ మాదాపూర్ లో ఇండియా థాయిలాండ్ మ్యాచింగ్ అండ్ నెట్వర్కింగ్ సమావేశం జరిగింది. థాయిలాండ్ అండ్ ఆల్సో ది మినిస్టర్ ఆఫ్ కామర్స్ మిస్టర్ జూరిన్ లక్సనవిసిత్ అండ్ ది ఎంటైర్ డెలిగేషన్ హెడెడ్ బై ది ఆనరబుల్ డిప్యూటీ ప్రైమ్ మినిస్టర్ దట్ ఇంక్లూడ్స్ ది వైస్ మినిస్టర్ ఆఫ్ కామర్స్ ది కాన్సుల్ జనరల్ ఆఫ్ థాయిలాండ్ అండ్ చెన్నై అండ్ ఆల్సో డెలిగేట్స్ ఫ్రమ్ మీడియా యాజ్ వెల్ యాజ్ you know business delegates who've come all the way from Thailand. We welcome you all to this wonderful city of Hyderabad. Of course our own federation of Telangana Chamber of Commerce and also the timber association here headed by Ramnaya garu and Karuninda garu welcome you all and to all my friends from the media. Your Excellency, Thailand needs no introduction in India. We are all very familiar with the Thai culture. Thai cuisine is extremely popular as I was pointing out to you earlier. We're extremely similar. We're similar in a lot of ways, in fact, India and Thailand. And I do believe that the opportunity, the potential to explore more trade and commerce between these two great nations has unfortunately not happened at the level at the with the intensity that it should have happened in the past. But with your visit, with you actually taking the time out, visiting Bangalore, Delhi, Bombay, and now Hyderabad, I'm very confident that this relationship and this trade and commerce engagement will go to the next level. As was pointed out in the earlier session we had, Your Excellency, Telangana is the youngest state in India today. We are in fact only 5.5 years old, and the capital city is Hyderabad, the fifth largest city in India. We are a city with about 10 million people, and the state itself is about 40 million people, and one of the fastest growing states in the entire country, growing at a much faster rate than the national average growth rate. Hyderabad and Telangana, in fact, as I was pointing out to you earlier, is home to a number of information technology companies, is also the life sciences hub of India, where 1/3 of world human vaccines are produced. We are also, in fact, home to a number of other industries which have, in fact, created a great deal of employment and have put Hyderabad and Telangana as one of the top states on the ease of doing business rankings, which is given out by Government of India and World Bank together. We've in fact consistently brought in policy reforms, have sought partnerships with international agencies, and I was delighted when you had pointed out earlier today when we had a bilateral meeting a few minutes ago, in fact, that there are potential opportunities for us to engage between the Department of Commerce, Government of Thailand, and also the state of Telangana. Your Excellency, one of the things you pointed out, and one of our priority areas, is also food processing. With surplus water, with a vision of our Honorable Chief Minister Shri K. Chandrasekhar Rao Garu, surplus water for irrigation will be supplied to our farmers and farming community in the next couple of years in Telangana. Once that happens, the food production and the food grain production in Telangana is going to grow exponentially. That leaves us a great opportunity, that gives us a great opportunity to explore agro-based industries, to explore food processing industries, where Thailand is, of course, one of the leaders in Southeast Asia. The other aspect that you had also mentioned, which was very heartening for me, you had mentioned about the Housing for All scheme of India, Government of India. We as a state are also committed to providing housing to our poor and homeless, and so therefore, I welcome the Department of Commerce, Government of Thailand, headed by you, sir, your Honorable Deputy Prime Minister. We can enter into a memorandum of understanding with Government of Thailand in the process of setting up a furniture park here. So the Thai furniture makers can actually set up a large base in Hyderabad, in and around Hyderabad, and can use this as a hub to cover the rest of India as well. And I do see this as a great opportunity, because India will focus very much on construction of houses, as was pointed out by Prime Minister Modi, in the next few years to come. So this is a great opportunity for us to work together, sir. The other thing I also wanted to point out, of course, Thailand's tourism potential and India and Hyderabad and Telangana's tourism potential and a cross-cultural exchange can also be augmented further, can also be strengthened further.
as was pointed out by the Consul General. While we do have a direct flight service today from Hyderabad to Bangkok, I'm sure we can increase more and more connectivity and we can explore the tourism potential between the two great nations. And lastly, sir, let me also point out, there are two, three other sectors where I believe we can also work together very, very strongly. We can also, I'm confident, look at, as was pointed out by you, since we are in the process as a country also of moving away from single-use plastic, any substitutes which have been mastered in Thailand, starch-based or other biodegradable alternatives to plastic, can also again, we can work together in ensuring that those industries also can come here and also set shop here. I know, sir, that the focus of your visit... మెదక్ జిల్లా నర్సాపూర్లోని 12వ వార్డులో మాజీ మంత్రి సునీతా లక్ష్మారెడ్డి, 12వ వార్డు కౌన్సిలర్ అభ్యర్థి మహమూదా బేగం, 11వ వార్డు అభ్యర్థి జ్ఞానేశ్వర్ తరపున సునీతారెడ్డి ఎన్నికల ప్రచారం నిర్వహించారు. మెదక్ జిల్లా నర్సాపూర్లోని 12వ వార్డు కౌన్సిలర్ అభ్యర్థి మహమూద్ బేగం, 11వ వార్డు అభ్యర్థి జ్ఞానేశ్వర్ తరపున సునీతా లక్ష్మారెడ్డి ఎన్నికల ప్రచారం నిర్వహించారు. ఈ సందర్భంగా మాజీ మంత్రి సునీతారెడ్డి మాట్లాడుతూ, ప్రభుత్వం చేస్తున్న సంక్షేమ పథకాలు అభ్యర్థులను గెలిపిస్తాయని ఆమె ధీమా వ్యక్తం చేశారు. నర్సాపూర్ మున్సిపల్ ఎన్నికల్లో టీఆర్ఎస్ జెండా ఎగరడం ఖాయమని ధీమా వ్యక్తం చేశారు. అదేవిధంగా 6వ వార్డు 7వ వార్డులో టీఆర్ఎస్ పార్టీ బలపరిచిన అభ్యర్థులు నయీం, గొల్లరుక్కమ్మ, శ్రీనివాస్ యాదవ్ ఇంటింటికి తిరుగుతూ కారు గుర్తుకు ఓటు వేయాలని కోరారు. ఈ కార్యక్రమంలో టీఆర్ఎస్ పార్టీ మండల అధ్యక్షులు శేఖర్, నాయకులు హబీబ్ ఖాన్, అహ్మద్ హుస్సేన్, మాజీ ఎంపీపీ లలిత నరసింగ్ నాయకులు, కార్యకర్తలు ఉన్నారు. మెజారిటీ ఐసారు గావ్ పూరా పరిశోధన జీతా కైసా జీతా నర్సాపూర్ మున్సిపాలిటీలోని 11-12 వార్డులలో తిరగడం జరుగుతోంది. మా పార్టీ అభ్యర్థులైనటువంటి మమతా బేగం మరి అదేవిధంగా దాదేశ్వర్ గెలుపు కోసం ఢిల్లీలో తిరగడం జరుగుతోంది. ప్రజల నుంచి అనీయమైనటువంటి స్పందన లభిస్తోంది. ప్రజలంతా కూడా కారు గుర్తుకే ఓటేస్తాం, మీ అభ్యర్థులను గెలిపిస్తామని చెప్పేసి మాకు చెప్పడం జరుగుతుంది. ఎందుకంటే ఈరోజు ప్రతి ఇంటి కూడా సంక్షేమ అభివృద్ధి కార్యక్రమాలు అందడం జరుగుతోంది కేసీఆర్ గారి నాయకత్వం. మరి ఈరోజు మన పట్టణాల్లో చూసుకున్నట్టయితే 80% వరకు సిసి రోడ్లు కంప్లీట్ కావడం జరిగింది, ఇంటింటికి నల్ల కనెక్షన్ ఇవ్వడం జరిగింది. మొన్ననే మరి డ్రైనేజ్ వ్యవస్థను కూడా మెరుగుపరచడానికి కోసం 15 కోట్ల రూపాయలు కూడా శాంక్షన్ చేయడం జరిగింది. వీటన్ని పనులు కూడా తొందరలో జరుగుతాయి. మరి ప్రజలకు ఆ విశ్వాసం నమ్మకం ఉంది. వేరే ఏ పార్టీని గెలిపించినా కూడా మాకు పనులు కావు. ఎందుకంటే ఇక్కడ ఎమ్మెల్యే గారు కానీ ఎంపీ కానీ మంత్రి కానీ రాష్ట్రంలో ప్రభుత్వం కానీ మరి టీఆర్ఎస్ పార్టీ ఉంది కాబట్టి టీఆర్ఎస్ పార్టీ అభ్యర్థులను గెలిపించుకుంటేనే మాకు ఇంకా జరగబోయేటువంటి కార్యక్రమాలు కూడా జరుగుతాయని చెప్పేసి నమ్మకం విశ్వాసంతో ఉన్నాం. మరి మేమంతా కూడా తిరుగుతూ ఉంటే వాళ్ళు ఉల్టా చెప్పడం జరుగుతుంది. మా అభ్యర్థులంతా కూడా ఖచ్చితంగా గెలవడం ఖాయం. నర్సాపూర్ మున్సిపాలిటీ పైన మరి టెరాస జెండా ఎగురవేయడం కూడా ఖాయం. ఎంఐఎం పార్టీతో టీఆర్ఎస్ పార్టీ ఎట్టి పరిస్థితుల్లోనూ పొత్తు పెట్టుకోదని రాష్ట మంత్రి తలసాని శ్రీనివాస్ యాదవ్ అన్నారు. టీఆర్ఎస్ భవన్ లో మంత్రి మీడియాతో మాట్లాడారు. ఎంఐఎంతో తమకు ఎలాంటి పొత్తు లేదని మంత్రి స్పష్టం చేశారు. మున్సిపల్ కార్పొరేషన్ మున్సిపాలిటీ ఎన్నికల్లో ప్రచారం చాలా బ్రహ్మాండంగా జరుగుతుంది. ప్రజలు కూడా ప్రజా తీర్పు గులాబీ వైపు ఇవ్వాలని మరి కారు కూడా జోరుగా పరిగెత్తున్నటువంటి సందర్భం. ఎక్కడ చూసినా గానీ ప్రచారం రాష్ట్రంలో మరి గతంలో ఏదైతే జిల్లా పరిషత్ ఉత్సాహం ఉన్నదో అదే ఉత్సాహంతోనే మరి ముందుకెళ్తున్నటువంటి సందర్భాలని. అయితే దీంట్లో ప్రధానంగా ఏంటంటే మొన్న పీసీసీ ప్రెసిడెంట్ గారు ఒక మేనిఫెస్టో రిలీజ్ చేశారు. వాళ్ళేదో అధికారంలో ఉన్నారనుకుంటున్నారు. ఈరోజు స్థానిక సంస్థలనేటి ఆ ప్రాంత పరిధిని బట్టి అక్కడ ఉన్నటువంటి ట్యాక్సులు
మరి ఆ ప్రాంతాల అభివృద్ది జరగాలి అనేటువంటిది. అయితే ఇక్కడ టీఆర్ఎస్ ప్రభుత్వం, ఎందుకంటే ప్రభుత్వ సహకారం సపోర్టు ప్రతి మున్సిపాలిటీ కార్పొరేషన్కు ఉండవలసినటువంటి అవసరం, ఎందుకంటే లిమిటెడ్ ట్యాక్సెస్ వస్తుంటాయి. ఈ మధ్యకాలంలో మున్సిపల్ చట్టం తెచ్చినప్పుడు ఏదైతే పల్లె ప్రగతి మీరు అందరూ చూసినారు, బ్రహ్మాండమైనటువంటి రిజల్ట్స్ వచ్చినాయి. గౌరవ ముఖ్యమంత్రి గారు ఆ కార్యక్రమాన్ని ఈ దేశంలో ఏ ప్రభుత్వాలు చేయని విధంగా దానికి ప్లాన్ చేశారు. అంటే గ్రామీణ ప్రాంతాలు ఏ విధంగా బ్రహ్మాండంగా ఉండాలి, పచ్చదనంతో కలకలలాడుతుండాలి, దాని రెస్పాన్స్ ఒక 1 మంత్ పెడితే బ్రహ్మాండమైనటువంటి రెస్పాన్స్ వచ్చింది. అక్కడ ఉన్నటువంటి ప్రజలు, ప్రజాప్రతినిధులు అందరూ కూడా కోరుకుంటారు ఇది కంటిన్యూ కావాలి. రేపు ఈ ఎలక్షన్స్ అయిపోయిన తర్వాత పట్టణ ప్రగతి, మరి బ్రహ్మాండంగా టౌన్లో కావలసినటువంటి సివరేజ్ కానివ్వండి, మంచినీటి పైప్ లైన్స్ కానివ్వండి, ఎల్ఈడి లైట్ కానివ్వండి, వైకుంఠ ధామాలు ఇప్పటికే మెజారిటీగా వచ్చినాయి. అయితే తప్పకుండా టీఆర్ఎస్ పార్టీని కారు కుర్తును బలపరిస్తే బ్రహ్మాండంగా రాష్టం, మన మున్సిపల్ కానివ్వండి, మన పట్టణాలన్నీ అభివృద్దిలో ముందుకెళ్తాయి. ఈరోజు కార్యక్రమాలు తీసుకున్నప్పుడు ఈ దేశం గర్వించదగే విధంగా చాలా కార్యక్రమాలు, నీకు మున్సిపాలిటీ టౌన్లలో కూడా మరి గురుకుల పాఠశాలలు కానివ్వండి, హాస్టల్స్ కానివ్వండి ఈ బీసీ పిల్లలకు, మైనారిటీ పిల్లలకు, దీంతోపాటు కళ్యాణ లక్ష్మి, షాదీ ముబారక్, కేసీఆర్ కిట్టు, ఇటువంటి బ్రహ్మాండమైనటువంటి కార్యక్రమాలు 24 గంటల కరెంటు ఎవరు కూడా చూడలే గడిచిన 2014 ముందు. కానీ ఈరోజు పట్టణాలలో గ్రామాలలో అందరికీ కూడా 24 గంటల క్వాలిటీ కరెంట్ ఇస్తున్నాం. రెండోది మిషన్ భగీరథ వాటర్ అన్ని ప్రాంతాలలో, మరి బ్రహ్మాండంగా ప్రజలు సంతోషంగా ఉన్నారు. అయితే ఇప్పుడు వేరే రాజకీయ పార్టీలకు, కాంగ్రెస్ కానీ బీజేపీకి చెప్పుకోవడానికి ఏం లేదు, కులాలని మతాలను రెచ్చగొట్టే కార్యక్రమాల్లో ఉన్నారు. ఫర్ ఎగ్జాంపుల్ నిన్న మొన్న తాండూరులో 36 మున్సిపల్ డివిజన్లు ఉన్నాయి. కాంగ్రెస్ పార్టీ పోటీ చేస్తుంది 28 స్థానాలు. అదేవిధంగా భారతీయ జనతా పార్టీ చేస్తుంది 22 స్థానాలు, ఎంఐఎం 20 స్థానాలలో. వాళ్లు నిన్న వాట్సాప్ కానీ ఫేస్బుక్ లో కానీ ఒక 2 మీడియా ఛానల్ని పట్టుకుని అదేదో ఎంఐఎంగా కార్పొరేషన్ ఇచ్చేస్తున్నామని చెప్పేసి నిన్నటి నుంచి కంటిన్యూగా అది ఫ్లాష్ చేస్తారు. ఫేస్బుక్ కానీ సోషల్ మీడియా కానీ ఇంటింటి కరపత్రాలు కానీ 2 ఛానల్స్ లో కూడా ప్రముఖంగా దాన్ని ప్రమోట్ చేస్తారు. మేము డే 1 నుంచే చెప్తున్నాం, ఎంఐఎం పార్టీతో మాకు ఎటువంటి పొత్తు లేదు. వాళ్లు కూడా కంటెస్ట్ చేస్తుండ్రు, మేము కూడా కంటెస్ట్ చేస్తున్నాం. రాష్ట్ర వ్యాప్తంగా కూడా ఎటువంటి పొత్తులు లేవు మాకు వాళ్ళకు. కాబట్టి తాండూరు ప్రజలతో పాటు ఆదిలాబాద్ కానివ్వండి, కొన్ని పాకెట్స్ లో ఇవన్నీ వాంటెడ్ని ఇవన్నీ ప్రచారాలు చేస్తున్నారు. మొన్న పార్లమెంట్ ఎలక్షన్లో కూడా ఇదే చేశారు సికింద్రాబాద్ లో. రెండోది ప్రతిసారి మాట్లాడితే బీజేపీ వాళ్ళు ఎంఐఎంని అడ్డం పెట్టుకొని మాట్లాడుతున్నారు, మేము వాళ్ళు కలిసినామని. నేను అడుగుతా అసలు కనీసం ఎంఐఎం పోటీ చేసిందే, మరి మీరు ఎందుకు పోటీ చేస్తలేరు? అంటే మీరు ఫిక్సింగ్ చేసుకుర్రా, లేకపోతే ఆ బూచ్ ఏమన్నా చూపించి చేస్తుండ్రా? వాళ్ళది ఏంటంటే ఎంఐఎంది పరిమితమైనటువంటి రోల్ ఈ రాష్ట్రంలో. ఓల్డ్ సిటీలో ఉన్నటువంటి ఒక 7 అసెంబ్లీ కానీ ఒక పార్లమెంట్ కానీ, అయితే మేము మొదటి నుంచి ఫ్రెండ్లీ పార్టీ కింద ముందుకెళ్లినటువంటి విషయమే తప్ప ఎలక్షన్లో ఎక్కడ కూడా పొత్తులు మాకు వాళ్లకు లేవు. తాండూరులో పని కట్టుకుని ఇదే పని చేస్తున్నారు వాళ్ళు ప్రజల్ని కన్ఫ్యూజ్ చేయడానికి. ఏదో ఆర్ కార్పొరేషన్ల కమిట్మెంట్ అయిందంట, మేము ఆర్ కార్పొరేషన్ వాళ్ళకి ఇస్తామని. ఒక్క కార్పొరేషన్ కూడా మేమే గెలుస్తున్నాం. ఈ రాష్ట్రంలో ఉన్నటువంటి కార్పొరేషన్లు, మున్సిపాలిటీలన్నీ 1 సైడ్ ఎలక్షన్ జరగబోతుంది. ఎందుకంటే ప్రజలు టీఆర్ఎస్ పార్టీ అయితేనే
మా కుటుంబ పార్టీ, మా సొంత పార్టీ, మా ఇంటి పార్టీ, ఇది మాది గులాబీ జెండా అనే విధంగా ప్రజలు ఉన్నారు. ఎందుకంటే దాని తగ్గట్టు పనులు కూడా జరిగినాయి. కేసీఆర్ గారి నాయకత్వం ఉండాలి, తప్పకుండా వీళ్ళైతేనే మాకు అన్ని విధాలుగా ఆదుకుంటారనే విధంగా ఉన్నారు. ఇప్పుడు నిన్న మొన్న కేటీఆర్ గారు కూడా మున్సిపల్ మినిస్టర్గా వారు ఒక చట్టం చేసినారు. వారు కూడా బ్రహ్మాండంగా అన్ని ప్రాంతాలు అభివృద్ధి జరగాలి, ఒక పట్టణాలే కాకుండా ఐటీ కానివ్వండి, కొన్ని ఇండస్ట్రీస్ కానివ్వండి, మరి బ్రహ్మాండంగా అభివృద్ధి జరగాలి. రెండోది ప్రతి దగ్గర ఒక పార్కు బ్రహ్మాండంగా ఉండాలని వారు కొన్ని ప్రణాళికలతో ముందుకెళ్తుంది. కానీ ఆడలేక మధ్యలో ఓడి అన్నట్టు వీళ్ళు తప్పుడు ప్రచారాలు. ఇప్పుడు కాంగ్రెస్ ఒక ప్రచారం చేస్తారు, బీజేపీ మతాలను అడ్డుపెట్టుకుని ప్రచారం చేసేటువంటి కార్యక్రమాలు. నిజామాబాద్లో కూడా ఆయన ఇష్టం ఉన్నట్టు మాట్లాడుతుండే ఎంపీ గారు. ఏదన్నా మీకు నోటి దుల ఎక్కువైపోయింది మీకు అందరికీ. మీరు ఏం చేస్తారో చెప్పండి. పోనీ మీరు గెలిచి 7 మాసాలు అయింది కదా, కొంతమంది గెలిచారు కదా, మీరు ఏం చేశారో చెప్పండి. ఇవో మేము 7 మాసాలలో ఇది చేయగలిగినాం, రేపు ఇది చేయబోతామని చెప్పి చెప్పాలి. అట్లా కాకుండా తప్పుడు ప్రచారాలు సోషల్ మీడియా, ఫేస్బుక్లను మీకు విపరీతంగా ఉపయోగించుకొని అక్కడ ప్రజల్ని తప్పుదారి పట్టించేటువంటి ప్రయత్నం జరుగుతుంది. ఈ రోజు ఒక సెక్యులర్ భావాలు ఉన్నటువంటి పార్టీ టీఆర్ఎస్ పార్టీ. అందరూ కూడా అన్ని మతాలు, సంబంధ వర్గాలు అందరూ సంతోషంగా ఉండాలని కోరుకునేది టీఆర్ఎస్ పార్టీ. ఈరోజు మీకు అందరికీ తెలుసు 24 గంటల కరెంట్ అనేది ఆషామాషి విషయం కాదు. పట్టణాలలో ఇచ్చే తాగునీరు, గ్రామాలలో ఇచ్చే తాగునీరు, రైతులకు ఇచ్చే సాగునీరు, ఇది చరిత్ర ఊహించినటువంటి కార్యక్రమాలు. దీంతోపాటు వెల్ఫేర్ కార్యక్రమాలు చాలా ఇచ్చినాం. రెండోది ప్రతి కుటుంబంలో పిల్లల్ని చదివించేటువంటి కార్యక్రమాన్ని కూడా మరి శ్రీకారం చుట్టినాం. రెండోది పేద వర్గాలకు సంబంధించి ఎస్సీబీసీ మైనారిటీ ఉన్నత చదువులు చదువుకోవాలంటే కూడా ఓవర్. మెదక్ జిల్లా నర్సాపూర్ మున్సిపాలిటీలోని పలు వార్డుల్లో ప్రచారం జోరుగా కొనసాగుతోంది. శనివారం నర్సాపూర్లోని 10వ వార్డులో స్వతంత్ర అభ్యర్థి శ్రవణ్ కుమార్ ప్రచారంలో భాగంగా ఓటర్లను కలుస్తూ అమూల్యమైన ఓటును యువతకు ఒక్కసారి అవకాశం ఇవ్వాలని ఆయన కోరారు. మెదక్ జిల్లా నర్సాపూర్ మున్సిపాలిటీలోని పలు వార్డులలో ప్రచారం జోరుగా కొనసాగుతోంది. శనివారం నర్సాపూర్లోని 10వ వార్డులో స్వతంత్ర అభ్యర్థి శ్రవణ్ కుమార్ ప్రచారంలో భాగంగా ఓటర్లను కలుస్తూ అమూల్యమైన ఓటును యువతకు ఒకసారి అవకాశం ఇవ్వాలని ఆయన కోరారు. అదేవిధంగా పట్టణంలోని 5వ వార్డులో కాంగ్రెస్ పార్టీ అభ్యర్థి కొండి దుర్గేష్, 15వ వార్డులో కాంగ్రెస్ పార్టీ అభ్యర్థి ఉర్మిలా బాలరాజ్, 2వ వార్డులో బీజేపీ అభ్యర్థి ఆర్వి జ్యోతిరాజ్ ముస్లిం మహిళలతో బీజేపీ పార్టీ జెండాలతో వినూత్న ప్రచారం చేశారు. 4వ వార్డులో టీఆర్ఎస్ పార్టీ అభ్యర్థి ఏరుకుల యాదగిరి జోరుగా ప్రచారం కొనసాగిస్తున్నారు. మేము మంచి అభివృద్ధితో నిలుగుతున్నాం, ఇంటికి ప్రచారం చేస్తున్నాం కాబట్టి మాకు అమూల్యమైన ఓటు వేసి గెలిపించగలరని డబ్బులు ఖర్చు పెట్టి ఓటుకి దాన్ని డబ్బులు ఇచ్చి అట్లా ఇచ్చేసే బదులు అవే డబ్బులతో కాలనీని డెవలప్ చేయొచ్చు కదా.
అభివృద్ధి చేయొచ్చు కదా అని నేను కోరుకుంటున్నా. ఎలక్షన్ సమయంలోనే డబ్బులు ఖర్చు పెట్టకుండా ఇంటింటికి 500 కానీ 1000 కానీ 5000 కానీ 10000 కానీ అవే ఒక కుటుంబానికి ఒక కాలనీకి కేటాయించి ఖర్చు పెడితే ప్రజలు కూడా న్యాయంగా ఆలోచించి సమర్థవంతమైన నాయకుడిని ఎన్నుకుంటారు కదా, అది ఆలోచించాలి. ఇంకొకటి మా కాలనీకున్న ప్రాబ్లమ్స్ ఒకటి, ఇంకొకటి దోమలు ఎక్కడంటే అక్కడ చెత్త చెదారం పేరుకపోయి ఉన్నాయి. సరిగ్గా మోర్లు లేవు, డ్రైనేజీలు ఉన్న దగ్గర కూడా సరిగ్గా క్లీన్ చేయడం లేదు. ఇవన్నీ సమస్యలు గుర్తించి నేను ఒక రాజకీయ నాయకురాలా కాకుండా మధ్యతరగతి వ్యక్తిగా ఈ సమస్యలన్నీ గ్రహించి సేవ చేద్దాం, ప్రజలకు మన కాలనీని కాపాడుకుందాం, అభివృద్ధి చేద్దామని వచ్చినాను. కాంగ్రెస్ చేయకూర్తుకి ప్రతి ఒక్కరు స్పందన బాగుంది, ఓటర్ స్పందన బాగున్నది, ప్రతి ఒక్కరిది కాంగ్రెస్ పార్టీ గెలుస్తుందని నమ్మకం మాకు కూడా ఉంది, తప్పకుండా విజయం సాధిస్తామని అనుకుంటున్నాం. శ్రీరామ్నాథ్ కాలనీ 10వ వార్డు నుండి ఇండిపెండెంట్ అభ్యర్థిగా పోటీ చేస్తున్నాను. నా పేరు శ్రవణ్ కుమార్, తండ్రి పేరు పాండు, అమ్మ పేరు పద్మ. మేము ఎలక్షన్ పోటీ చేసిన కారణం విధి సరిగ్గా స్ట్రీట్ లైట్స్ అయినా సరే, డ్రైనేజ్ అయినా సరే, సిమెంట్ రోడ్స్ అయినా సరే అభివృద్ధి చెందాలని యువత అంతా కోరుకుంటున్నాము. యువత అంతా ఒకటై ఇప్పుడు చేస్తున్నాము. ఇంకా అధికారిక టీఆర్ఎస్ పార్టీ వాళ్ళకి మేము ఈరోజు వ్యతిరేకంగా యువత అంతా ఏకగ్రీవంగా ఈరోజు ఇలాగా చేస్తున్నాము. యువత అంతా ఒకటై ఇది సరిగా శ్రీరామ్నాథ్ కాలనీ నుంచి శ్రవణ్ కుమార్, ఇండిపెండెంట్ అభ్యర్థి, వాటర్ బాటిల్ ఈత గుర్తుకే ఒకటేలా కోరుతున్నాను. కాలనీ వాసులు సమయంలో మనకు గత 20 సంవత్సరాలు 30 సంవత్సరాలు మనం కాంగ్రెస్ పార్టీకి పనిచేస్తూ ఉన్నాం. ఇంతకుముందు లక్ష్మణ టెంపుల్లో డైరెక్టర్ చేసినాం, ఇంతకుముందు వీసీఎల్ అధ్యక్షులు చేసినాం. ఇదేంటంటే మన కాంగ్రెస్ పార్టీ తరఫున మనకు బీఫామ్ ఇచ్చారు కాబట్టి ఈరోజు మనల్ని ఈరోజు గుర్తించి కాంగ్రెస్ పార్టీ మనకు గుర్తించి మనకు బీఫామ్ ఇచ్చారు కాబట్టి దానివల్ల అత్యధిక మెజార్టీతో కాంగ్రెస్ పార్టీకి ఓట్లు వేసి గెలిపేయాలని మేము అందరి ప్రతి ఒక్క ప్రజలను కోరుతున్నాం. సమస్త గ్రామంలో ఎటువంటి అవగత ఒకళ్ళున్నా ఖచ్చితంగా వాళ్ళకు కూడా మేము ఖచ్చితంగా ఈ ఏదన్నా డ్రైనేజీలు కానీ ప్రతి ఒక్క వాటర్ ఇబ్బందులు కానీ మురికి కానీ ప్రతి ఒక్కటి మేము అన్ని విధాల మేము అందరికీ సేవ చేస్తామని మా ఈరోజు మనకు ప్రతి ఈ 5వ వార్డులో ప్రతి ఓట్లు కూడా ఖచ్చితంగా అందరు కూడా మనల్ని ప్రజలు కోరుకుంటా ఉన్నారు. దాని విధంగా ప్రజలకు మనం ఖచ్చితంగా సేవ చేద్దాం, సేవాభావం ఖచ్చితంగా చేస్తామని మేము విజ్ఞప్తి చేస్తున్నాం. అభివృద్ధికి అడ్డుపడే వారికి ఓటు వేయొద్దని రాష్ట్ర మంత్రి హరీష్ రావు ఓటర్లను కోరారు. సంగారెడ్డి మున్సిపాలిటీలో మంత్రి నేడు ఎన్నికల ప్రచారం నిర్వహించారు. ఈ సందర్భంగా హరీష్ రావు మాట్లాడుతూ గెలిచే పార్టీ టీఆర్ఎస్ అన్నారు, ఏ పార్టీతో మనకు పొత్తు లేదన్నారు. పోతిరెడ్డిపల్లిలోని పలు వార్డులో మంత్రి హరీష్ రావు, ఎంపీ కొత్త ప్రభాకర్ రెడ్డి, రాష్ట బేవేస్ చైర్మన్ దేవిప్రసాద్, మాజీ ఎమ్మెల్యే చింత ప్రభాకర్ తదితరులు ప్రచారం నిర్వహించారు. టీఆర్ఎస్ పార్టీ చెప్పిందే చేస్తుందన్నారు హరీష్ రావు. కేసీఆర్ కిట్లు, కళ్యాణలక్ష్మి, షాది ముబారక్లు అందిస్తున్నామన్నారు. సంగారెడ్డి మున్సిపాలిటీలో 35 కోట్ల రూపాయలతో అభివృద్ది పనులు చేపట్టామన్నారు. సంగారెడ్డిలో ఈ ఏడాది ఇంటింటికి మిషన్ భగీరథ ద్వారా తాగునీరు అందిస్తామన్నారు హరీష్ రావు. కాంగ్రెస్ పార్టీ నేతల మాయమాటలు నమ్ముద్దని పిలుపునిచ్చారు. కేసీఆర్ గారు ఉన్నారు కాంగ్రెస్ పార్టీ చేతిలో, నెత్తి లేదు కత్తి లేదు ఏమన్నా ఉన్నాయి అది చేతిలో, నా గల్లీలు లేదు ఢిల్లీలో లేదు, ఉత్తమ మోసమాటలు మాయమాటలు తప్ప ఏమన్నా ఉన్నదా ఆంధ్రప్రదేశ్ లో? తెలంగాణలో కాంగ్రెస్ పార్టీకి ఒక్కడో ఇద్దరు ఉన్నారు, నెల అయితే ఆయన వ్యక్తి రాజ్యసభ సభ్యుడే ఉండరు, ఎమ్మెల్యేకి రూపాయి నిధి లేదు, రాజ్యసభ సభ్యుడు కాంగ్రెస్ పార్టీకి లేనే లేడు. యాడికెళ్ళేస్తండి, ఎంతకాలం మోసపోదాం? దయచేసి ఒక్కటే ఆలోచించండి, సంగారెడ్డి మున్సిపాలిటీకి 35 కోట్ల రూపాయలు టీయుఎఫ్ఐడిసి కింద ఆనాడు చింత ప్రభాకర్ గారు చెప్తే మన మంత్రి కేటీఆర్ గారితో నేను శాంక్షన్ చేపించిన, నిధులు లేవని మాట్లాడుతుండు, మనసుంటే నిధులున్నాయి. 4 ఏళ్ల దాకైతే ఈ రాష్ట్రంలో ఉండేది టీఆర్ఎస్ ప్రభుత్వం, ఏ పని చేయాలన్నా రాష్ట్ర ప్రభుత్వం చేయగలుగుతుంది. మరి మాకు టీఆర్ఎస్ అభ్యర్థి ఇక్కడ గెలిచుంటేమైందంటే మేము మీకు సేవ చేయడానికి ప్రతి పనిని, మీ యొక్క సమస్యను మా దృష్టికి తేవడానికి సులువైతుంది, త్వరితగతిన పనులు చేసుకునే అవకాశం ఉంటుంది కనుక
దయచేసి మీరందరూ కూడా ఇక్కడ మా అమృత గారిని శ్రీనివాస్ గారిని పెద్ద మెజార్టీతో గెలిపించాలని కోరుతూ జై తెలంగాణ. గద్వాల్ మున్సిపాలిటీలో జరుగుతున్న ఎన్నికల్లో టీఆర్ఎస్ పార్టీ అభ్యర్థుల ప్రచారం జోరుగా కొనసాగుతుంది. ఇంటింటికి తిరుగుతూ సీఎం కేసీఆర్ ప్రవేశపెట్టిన సంక్షేమ పథకాల గురించి వివరిస్తూ ఓటు వేయాలని అభ్యర్థిస్తున్నారు. పట్టణంలోనే 7వ వార్డు అభ్యర్థి దావులు మరియు 21వ వార్డు అభ్యర్థి నాగిరెడ్డి ప్రచారంలో దూసుకుపోతున్నారు. ఈ సందర్భంగా వారు మాట్లాడుతూ సీఎం కేసీఆర్ చేస్తున్న అభివృద్ది సంక్షేమ పథకాలే తమను గెలిపిస్తాయని ధీమా వ్యక్తం చేశారు. తాము ఎమ్మెల్యే బండ్ల కృష్ణమోహన్ రెడ్డి ఆశీస్సులతో టీఆర్ఎస్ తరఫున పోటీ చేస్తున్నామని అన్నారు. చంద్రశేఖరరావు గారు అనేక పథకాలు పెట్టడం జరిగింది. పబ్లిక్ అవి ఎంతో ఉపయోగపడుతున్నాయి. ఆ పబ్లిక్ వాళ్ళని ఆయనను మర్చిపోలేక ఇప్పుడు ఆయనకు మళ్ళీ కూడా పట్టం కట్టినట్టు ఆయనకున్న మున్సిపాలిటీలు, ఆయన దూరంలో మున్సిపాలిటీలు, ఆయనకు సంబంధించిన సీట్లు అన్నిటి కూడా మరి పెద్ద భారీ మెజార్టీతో పటం కట్టబోతున్నారు. మళ్ళీ ఇప్పుడు ఇంకేమన్నా ముందు సమస్యలు ఏమన్నా ఉంటే ఆయన ఇంకా మరీ చేస్తానని చెప్పి కూడా అందరికి వాగ్దానం ఇచ్చినాడు. మేము ఆయనకు సంబంధించిన అభ్యర్థన కాబట్టి ఇలాంటి సమస్యలు లేకుండా నేను చూసుకుంటానని చెప్పి ముందరకు రావడం జరిగింది. నేను ఇప్పుడు ఇంతవరకు సమస్యలు ఏమన్నా ఉంటే అప్పుడు అనువైన కారణాల వల్ల చేయలేకపోయిండొచ్చు. ఇప్పుడు మాజీ కౌన్సిలర్ గారు ఆయన్నే నా వెన్నంతు ఉండి అన్ని విధాలుగా మళ్ళీ చేస్తామని చెప్పి ఎవరు ఏమన్నా కూడా నేను ఖచ్చితంగా మీకు పని చేస్తామని చెప్పి ఆయన ముందరకు వచ్చి 21వ వార్డు నుంచి టీఆర్ఎస్ అభ్యర్థిగా బలపరిచి ఉన్నారు. మేము ప్రచారంలో ఉన్నాము, ఉమ్మరంగ ప్రచారం నడుస్తుంది. ప్రజలు కూడా పెద్ద ఎత్తున టీఆర్ఎస్ పార్టీకి సపోర్ట్ చేస్తున్నారు. భారీ మెజార్టీతో గెలిపిస్తామని చెప్పి కూడా ప్రజలందరూ స్వచ్ఛందంగా ఎమ్మెడి తిరుగుతూ స్వచ్ఛందంగా ప్రచారంలో పాల్గొంటున్నారు. నల్లకుంట శ్రీనివాస్ కాలనీ, గంజి స్టేషన్ రోడ్డు ఈ పని చెప్పేటట్టు చెప్పి మా ఎమ్మడి మాక్సిమం అందరు కూడా టీఆర్ఎస్ పార్టీ పైన నమ్మకం ఉంది, కిషమోహన్ అన్న పైన నమ్మకం ఉంది. ప్రజలకు రావాల్సినటువంటి పథకాలన్నింటినీ కూడా ప్రజలకు అందుబాటులో తీసుకొచ్చి ప్రజలకు మేము అందుబాటులో ఉంటాం. పింఛన్ల విషయం కానీ, డబుల్ బెడ్రూమ్ విషయంలో కానీ, ఈ సీఎం రిలీఫ్ ఫండ్ కానీ, ఇటువంటి పథకాలన్నీ కూడా వాళ్ళకు రావాల్సిన అన్ని రకాల పథకాలని వాళ్ళకు దగ్గర ఉండి వాళ్ళకు చేరువయ్యే విధంగా నేను మా ఎమ్మెల్యే గారి సహకారంతో వాళ్ళకు అందుబాటులో ఉండి వాళ్ళకి న్యాయం చేయగలుగుతానని చెప్పి నమ్మకం నాకుంది. అదేవిధంగా ఇప్పుడు కాబోయే చైర్మన్ కేశవన్న గారు కూడా మాకు చాలా బాగుంటాడు. అందరి మధ్యలో మేము నల్లగుంట ప్రజలకు 21వ వార్డు నుంచి అభివృద్ధిలో తీసుకొచ్చేదానికి నా వంతు నేను తప్పకుండా కృషి చేస్తానని చెప్పి మనం చేస్తాను. థ్యాంక్ యూ సార్. సంగారెడ్డి జిల్లా తెల్లాపూర్ మున్సిపాలిటీ పరిధిలో 10వ వార్డు తెరాస అభ్యర్థి శ్రీశైలం ప్రచారంలో ముందంజలో ఉన్నారు. కాలనీలో ఇంటింటి ప్రచారం నిర్వహించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ కాలనీలో ప్రజలు స్వచ్ఛందంగా ప్రచారంలో పాల్గొంటున్నారని, తెలంగాణ ప్రభుత్వం చేసిన అభివృద్ది కార్యక్రమాలు ప్రజలకు గుర్తు చేస్తున్నామని, ఇతర పార్టీ వారికి ప్రజలను ఓటు అడిగే అర్హత లేదన్నారు. ఓటు హక్కు ఉన్న ప్రతి ఒక్కరూ తమ అమూల్యమైన ఓటును కారు గుర్తుకే వేసి భారీ మెజార్టీతో గెలిపించాలని కోరారు. కింతవాడ అభ్యర్థిగా నన్ను కంజల సుశీలమని నేను ఎమ్మెల్యే గారు, మా గురువారు ఎమ్మెల్యే గారు గూడెం మైపాల్ అన్న గారు బీఫామ్ ఇవ్వడం జరిగింది. మరి ఈరోజు కార్యకర్తలు కానీ ఇంటింటి ప్రచారం జరిగింది, భారీ ఎత్తున ప్రచారం చేయడం జరిగింది. సంక్షేమ పథకాలు కానీ, వితంత పెన్షన్లు కానీ, ఉచిత కరెంటు కానీ, రైతు బీమా కానీ, మరి ఇంటింటికి నల్ల కానీ, డబుల్ బెడ్రూమ్ కానీ, మరి భారీ ఎత్తున ఈరోజు స్పందించి ప్రతి ఒక్కరూ అత్యధిక మెజారిటీతో, భారీ మెజారిటీతో గెలిపిస్తారని
ప్రతి ఒక్కరికి నేను పేరు పేరున నమస్కారాలు తెలియజేస్తున్నాను. మీకు ప్రధానమైన సమస్యలు ఏం చెప్తున్నారు? కాలేజీలో ప్రధానమైన సమస్య ఏంటంటే మెయిన్ వాటర్ సమస్య ఉండే అధికారులు కొద్ది మంది పట్టించుకోక, అంటే ఇప్పుడు మేము అధికారంలోకి వచ్చినాక ప్రతి సమస్య, ఇంతకుముందు 5 ఏళ్ళు మాజీ ఎంపీపీ వైస్ ప్రెసిడెంట్ పనిచేశాను ఇంతకుముందు, మరి ఇతనైతేనే కరెక్ట్, మరి ఈయనైతే ప్రతి సమస్యకు వచ్చి ప్రాబ్లం సాల్వ్ చేస్తాడని ప్రతి అమ్మలు అక్కలు ప్రతి ఒక్కరు నా ఇంకా ఉండి నా ఎన్నిక ఉండి వారి మెజార్టీ గెలిపిస్తామని చెప్తున్నారు. ఇవి ఈనాటి వార్తా విశేషాలు. మరికొన్ని విశేషాలతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.